హాయ్ ఫ్రెండ్స్, ఇది శ్రీనివాస్. మీరు చూస్తున్నారు శ్రీ లోకల్ టెక్ విజయనగరం. ఫ్రెండ్స్, మనం ముందు వీడియోల్లో పోట్రోనిక్స్ 80 వాట్ 100 వాట్ అనేది చూసాం కదా. ఇప్పుడు మన దగ్గర ఉన్నది 120 వాట్. ఇది కూడా మీకు సేమ్ ప్రైస్ 4700, అదే ప్రైస్ సెగ్మెంట్లో ఇది కూడా మీకు అవైలబుల్ ఉంది. ప్రజెంట్ చెప్పా కదా ఆఫర్ ప్రైస్ అని, మూడు కూడా సేమ్ ప్రైస్ పడుతున్నాయి. మీకు స్టోర్ డీటెయిల్స్ కావాలంటే డౌన్ డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చెక్ చేయండి. మనమైతే ఇప్పుడు ప్రెసెంట్ ఆ 120 వాట్ సౌండ్ బార్ అనేది అన్బాక్సింగ్ చేద్దాం. ఫ్రెండ్స్ చూసుకోవచ్చు, బాక్స్ అయితే ఇది పోట్రోనిక్స్ అనే బ్రాండ్ నుంచి. మోడల్ నెంబర్ వచ్చేసి ప్యూర్ సౌండ్ 106, వాట్స్ వచ్చేసి 120 వాట్. ఇది బాక్స్ కూడా చాలా ప్రీమియం ఉంది కదా. ఒకసారి దీన్ని అన్బాక్సింగ్ చేసి చూద్దాం. లోపల మనకి సౌండ్ బార్ విత్ సబ్-వూఫర్ ఉంది. అండ్ నెక్స్ట్ ఎక్స్ట్రా కంటెంట్ ఏమేముందో మొత్తం చూద్దాం ఒకసారి. మనం బాక్స్ కంటెంట్ చూసుకుంటే ఒక యూజర్ మాన్యువల్ ప్రొవైడ్ చేశారు. నెక్స్ట్ స్టీరియో టు స్టీరియో జాక్ ఒకటి, మన మొబైల్ నుంచి హోమ్ థియేటర్కి కానీ మన సిస్టమ్కి కానీ కనెక్ట్ చేసుకోవడానికి. అండ్ నెక్స్ట్ రిమోట్కి 2 బ్యాటరీస్. అండ్ ఇది వచ్చేసి రిమోట్లో మనకి మ్యాక్సిమం ఆల్ ఫంక్షన్స్ ఇచ్చేసారు ఇక్కడే చూసుకోవచ్చు. ఇక్కడ పవర్ ఆన్ ఆఫ్, అండ్ నెక్స్ట్ మ్యూట్. ఇది వచ్చేసి ఇన్పుట్. ఇది వచ్చేసి బ్లూటూత్. డైరెక్ట్ బ్లూటూత్ మీరు ఆన్ చేసుకుని డైరెక్ట్ బ్లూటూత్ ఇక్కడ నుంచి మీరు కంట్రోల్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఇది వాల్యూమ్ అప్, వాల్యూమ్ డౌన్, సాంగ్ ముందుకు వెళ్ళడానికి, సాంగ్ వెనక్కి వెళ్ళడానికి, అండ్ నెక్స్ట్ సాంగ్ ఆపడానికి. ఇది మీరు ఒకవేళ మ్యూజిక్ వింటుంటే మ్యూజిక్ ఆప్షన్, మీరు మ్యూజిక్ బటన్ నొక్కితే మీ సౌండ్ బార్ అన్నది మ్యూజిక్ మోడ్ తగ్గట్టు మారిపోతుంది, అంటే వాల్యూమ్ కూడా మీకు స్మూత్ పడుతుంది. అండ్ నెక్స్ట్ వచ్చేసి మూవీ, న్యూస్. అండ్ నెక్స్ట్ బేస్ మీరు పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. ఇది వచ్చేసి ట్రెబుల్, ప్లస్, మైనస్. మనం దీని బిల్డ్ క్వాలిటీ గురించి మాట్లాడితే మాత్రం చాలా ప్రీమియం ఉంది. ఫ్రంట్ మొత్తం మీకు మెటల్ జాలీ ఫినిషింగ్ టైప్ వచ్చింది. అండ్ నెక్స్ట్ పోట్రోనిక్స్ అనే బ్రాండింగ్ చూడొచ్చు. సబ్-వూఫర్ వచ్చేసి మీకు 6.5 ఇంచెస్తో వస్తుంది. నెక్స్ట్ మనం సైడ్లో చూసుకుంటే మనకి ఇక్కడ బటన్స్ టైప్ ఇచ్చారు. ఇది వచ్చి మోడ్, మనం మోడ్స్ కన్వర్ట్ చేసుకోవడానికి బ్లూటూత్ కానీ ఆక్స్ కానీ ఏవైనా. ఇది సాంగ్ ప్లే పాస్ బటన్. ఇది నెక్స్ట్ ఇది సాంగ్ ఫ్రంట్ అండ్ వాల్యూమ్ అప్ అండ్ డౌన్కి. వాల్యూమ్కి మీకు ఇంక్రీజ్ అవ్వాలంటే లాంగ్ ప్రెస్ చేసి పట్టుకుంటే వాల్యూమ్ ఇంక్రీజ్ అవుతుంది. ఇది లాంగ్ ప్రెస్ చేసి పట్టుకుంటే వాల్యూమ్ డిక్రీజ్ అవుతుంది. ఇది నెక్స్ట్ సాంగ్, ఇది ప్రీవియస్ సాంగ్ వెళ్ళడానికి. యూఎస్బి సాకెట్ యూస్ వచ్చేసి మనం పెన్ డ్రైవ్ ఏమైనా పెట్టుకోవడానికి యూఎస్బి. అండ్ ఆక్స్ ఇన్ అయితే మన టీవీకి లేకపోతే మనం ల్యాప్టాప్స్ కానీ సిస్టమ్స్ కానీ యూజ్ చేస్తే ఆక్స్ ఇన్ అన్నది. అండ్ హెచ్డిఎంఐ ఏఆర్సి అంటే ప్రజెంట్ లేటెస్ట్ టీవీస్ అన్నీ మనకి ఆప్టికల్ లేకపోతే హెచ్డిఎంఐ ఏఆర్సి వస్తుంది. అండ్ నెక్స్ట్ బేస్ అవుట్ అనేది మన సబ్-వూఫర్ ఉంది కదా, వూఫర్ తాలూకా సబ్ అవుట్ అన్నది దీనికి పెట్టుకోవాలి. అండ్ నెక్స్ట్ వచ్చేసి డీసీ ఇన్ మన దగ్గర ఏమైనా ఛార్జర్ ఉంటే దాని నుంచి సప్లై అవ్వడానికి, మనకు అది అవసరం లేదు. నెక్స్ట్ ఏసీ ఇన్ అంటే ఫిలిప్స్ కార్డ్ దీంతో ఇచ్చారు కదా, అది సప్లై చేసుకుంటే సరిపోతుంది. ఓకే ఫ్రెండ్స్, ఒకసారి చెక్ చేద్దాం దీని అవుట్పుట్ ఎలా ఉంది. అండ్ నెక్స్ట్ దీని బేస్ పంచ్ ఎలా ఉంది అని చెక్ చేద్దాం ఒకసారి. ఇది వచ్చేసి సబ్-వూఫర్ నుంచి వచ్చే వైర్. ఇది మనకి బార్లో సబ్ అవుట్ అని ఉంటుంది, ఇక్కడ జాక్ ఉంది చూసారా, ఇది ఇందులో ఇది ఇన్సర్ట్ చేయాలి. అండ్ నెక్స్ట్ ఇది ఫిలిప్స్ కార్డ్, ఇది పవర్ సప్లై గురించి. ఇది మనం ఏసీ ఇన్లో ఇన్సర్ట్ చేయాలి. Power on. ప్యూర్ సౌండ్ 106 అని వచ్చింది. You are now connected. ఓకే ఫ్రెండ్స్, బ్లూటూత్ అయితే కనెక్ట్ అయిపోయింది. ఒకసారి సాంగ్ ప్లే చేసి చూద్దాం అవుట్పుట్ ఎలా ఉంది అని. ఫ్రెండ్స్ చూసారు కదా, అవుట్పుట్ అన్నది మామూలుగా లేదు. ఒకవేళ మీరు లేటెస్ట్ టీవీ తీసుకున్నారు, మీకు లేటెస్ట్ ఆప్షన్స్తో హోమ్ థియేటర్ కావాలి అంటే ఇది వన్ ఆఫ్ ది బెస్ట్. ఇది విత్ హెచ్డిఎంఐ ఏఆర్సీతో వస్తుంది. అండ్ ప్రైస్ కూడా మీకు ఆఫర్లో ఉంది ప్రజెంట్ అయితే. చాలా బాగుంది ఐటమ్. బేస్ పంచ్ కూడా చాలా, అసలు ఎక్స్పెక్ట్ చేయలేదు ఎంత అవుట్పుట్ ఉంది అని. చాలా బాగుంది.
ఒకవేళ మీకు ఇది నచ్చితే డౌన్ డిస్క్రిప్షన్లో మీకు మొత్తం డీటెయిల్స్ ప్రొవైడ్ చేస్తాం, సో చెక్ చేయండి. ఓకే ఫ్రెండ్స్, దట్స్ ఆల్ ఫర్ టుడే. వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్యామిలీ మెంబర్స్కి ఫ్రెండ్స్కి షేర్ చేయండి. అలానే మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.